بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، ބައްދަލުވެވަޑައިގެން ޢިއްޒަތްތެރި ބޭފުޅުން، السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑު ކުރިއަށް މި ގެންދަނީ ނަބިއްޔާ ޢަލައިހިއްޞަލާތު ވައްސަލާމަށް ފަހު މި އުއްމަތުގެ އެންމެ މަތިވެރި ބޭފުޅާ އަބޫބަކުރު ރަޟިޔަﷲ ތަބާރަކަ ވަތަޢާލާ ޢަންހުގެ ސީރަތާ ބެހޭގޮތުން. އެގޮތުން އަޅުގަނޑު އެންމެ ފަހުން ކުރިއަށް ގެންދެވިފަ ވާނެ އެކިއެކި މީހުންނާ ބެހޭގޮތުން މައިގަނޑުކޮށް ވެރިން އެއީ އިސްލާމްދީނުން ބޭރުވެގެން ދިޔުން. އެއަށްފަހު އަޅުގަނޑުމެންނަށް މިއަންނަނީ މުސައިލަމަތުލް ކައްޒާބް. މިބަ ގެންދެވިފަތޯ އެންމެ ފަހުން؟ މުސައިލަމަތުލް ކައްޒާބު. އެއަށްފަހު އަޅުގަނޑުމެން އަންނާނީ އަސަދު ވަ ޣަޠްފާނު. އަސަދު އަދި ޣަޠްފާނު ވަންހައިގެ މީހުންނާ ބެހޭގޮތުން. އަޅުގަނޑުމެން އެނގޭނެ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު ޒަމާނުގަ މައިގަނޑު ވެރިން ބައެއް އިސްލާމްދީނުން ބޭރުވެގެން ދިޔަ. އެހެން އެގޮތުން އަސަދާ ޣަޠްފާނު ވަންހައިގެ މީހުން ވެސް އިސްލާމްދީނުން ބޭރުވެގެން ދިޔަ. ހަމައެގޮތަށް ކިންދާގެ އަހުލުވެރިން ވެސް ބޭރުވެގެން ދިޔަ. އެމީހުންގެ ވެރިޔަކީ އަޝްޢަސު ބުނު ޤައިސުލް ކިންދީއޭ. ހަމައެގޮތަށް ބަނޫ ޙަނީފާގެ އަހުލުވެރިން ވެސް އިސްލާމް ދީނު ޝަރީޢަތުން ބޭރުވެގެން ދިޔަ. އެމީހުންގެ ވެރިޔަކީ މުސައިލަމަތުލް ކައްޒާބޭ. ހަމައެގޮތަށް ސަލީމް ވަންހައިގެ މީހުން އެމީހުންގެ މައްޗަށް އައްޔަން ކުރެވިފަވަނީ ފިޖާތެއް، ފިޖާތު. ދެން މިވަނީ ބަނޫ ތަމީމް، އެމީހުންގެ ވެރިޔަކީ ސިޖާޙް ސަޢުލަބީ. މިގޮތުން އަޅުގަނޑު ބަލާލަނީ ޣަޠްފު ވަންހައާ އަސަދު ވަންހައާ ބެހޭގޮތުން. لما قدم وفد أسد وغطفان على أبي بكر يسألون الصلح. އަސަދާ ޣަޠްފު ވަންހައިގެ މީހުން އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހުގެ އަރިހަށް ވަޑައިގެން ޞުލްޙަޔަށް އެދިލެއްވި. ޞުލްޙައިގެ މާނަޔަކީ ކޮބައި؟ ހަނގުރާމަ ތިޔޮންމެންނާ ދެމެދު ނުކުރައްވާށޭ. އެގޮތަށް އެއްބަސްވުމެއް ހައްދަވާށޭ. خيرهم بين حرب مجلية وحط مخزنة. ދެން ޚިޔާރު ދެވުނެ. އެއްގޮތަކީ حرب مجلية، ވަރުގަދަ ހަނގުރާމައެކޭ. أو حطة مخزية. فقالوا يا خليفة رسول الله، أما الحرب المجلية فقد عرفناها، فما الحطة المخزية؟ قال تؤخذ منكم الحلقاء والقراء. އެހެންވީމަ މިއޮތީ ދެގޮތެކޭ، ހަނގުރާމައެއް ކުރުމޭ ނޫނީ ޖިޒްޔަ ދެއްކުމޭ. ދެން އެމީހުން މި ސުވާލުކުރަނީ حطة مخزيةގެ މާނަޔަކީ ކޮބައި؟ ބަޔާންކުރަނީ تؤخذ منكم الحلقاء والقراء. އެއީ ތިޔަބައިމީހުންގެ އަތުން ކަނޑިއާ އެއްޗެއް އަތުލުމޭ. ނުވަތަ ތިޔަބައިމީހުންގެ ދަގަނޑު ދަހަނާ އެއްޗެއް އަތުލުމޭ. وتتركون أقواما يتبعون أذناب الإبل حتى يرى الله خليفة نبيه والمؤمنين أمرا يعذبونكم. އެހެންވީމަ ޚުލާޞާކޮށް އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު ދެ އިޚްތިޔާރެއް މި ދެއްވީ، އެއްގޮތަކީ ހަނގުރާމަ ކުރުން، އަނެއްގޮތަކީ ތިޔަބައިމީހުންގެ ކަނޑިއާ ދަގަނޑު ދަހަނާ ހަވާލު ކުރާށޭ. އެހެންވީމަ އެމީހުން މި ކިހިނެއް މި وتتركون أقواما يتأدبون أذناب الإبل حتى يرى الله. އެހެންވީމަ ހަގީގަތު ޚުލާޞާކޮށް ހަނގުރާމައެއް އެމީހުންނަށް މި ކުރިމަތި ވެގެން ދިޔަ. حتى يرى الله خليفة نبيه والمؤمنين أمرا يعذرونكم وتؤدون ما أصبتم منا ولا نؤدي ما أصبنا منكم وتشهدون أنا قتلنا في الجنة وقتلناهم في النار. فقال عمر: أما قولك تدين قتلاهم فإن قتلاهم قتلوا على أمر الله لا ديات لهم. އަދި ކޮންމެއަކަސް އެގޮތުން وتتركون أقواما يتبعون أذناب الإبل حتى يرى الله خليفة نبيه والمؤمنين أمرا يعذرونكم. ކޮންމެއަކަސް އެގޮތުން އެމީހުން ދޫކޮށްލެވުނު ވާހަކަ އެމީހުން ހަނގުރާމަ ކުރެއްވުމަށް މި ބަޔާންކުރަނީ. وتؤدون ما أصبتم منا ولا نؤدي ما أصبنا منكم. އަދި وتؤدون ތިމަންމެން ތިޔަބައިމީހުންނަށް އަދާކުރާނަމޭ، ما أصبتم منا ولا نؤدي ما أصبنا منكم وتشهدون أنا قتلنا في الجنة وأنا قتلناهم في النار. އަދި ތިމަންމެން ތިޔަބައިމީހުންނަށް އަދާކޮށްދޭނަމޭ، ما أصبتم منا ތިމަންމެންގެ ފަރާތުން ހުރި ކަންކަން. ولا نؤدي ތިމަންމެން އަދައެއް ނުކުރާނަމޭ، ما أصبنا منكم ތިޔަބައިމީހުން އަދާކޮށްދޭންޖެހޭ ކަންތައް. އަދި ތިޔަބައިމީހުން ހެކިވާށޭ، ތިޔޮންމެން މަރުވާ މީހުން ވާނީ ސުވަރުގެއެއްކަން، ތިޔަބައިމީހުން މަރުވާ މީހުން ވާނީ ނަރަކައަކަށް. އަދި އެއަށްފަހު ردة أهل البحرين ގެ އަހުލުވެރިން އިސްލާމްދީނުން ބޭރުވުން. ارتد أهل البحرين، ބަޙްރައިނުގެ އަހުލުވެރިން އިސްލާމްދީނުން ބޭރުވި. وملكه عليهم منذر بن نعمان. އެމީހުންގެ ވެރިޔަކަށް އައީ މުންޛިރު ބުން ނުޢުމާން ކިޔޭ މީހެއް. وقال قائلهم، ދެން ބުނެވުނު މީހަކު ބުންޏޭ، މުޙައްމަދުގެފާނަކީ ނަބިއްޔެއްނަމަ އަވަހާރައެއް ނުވާނެ. ކީއްވެ މުޙައްމަދުގެފާނު އަވަހާރަވީ؟ އެ ރަސޫލް ބޭކަލެއްކަމުގަ ވާނަމަ. ولم يبق منهم أحد على الإسلام. ދެން އެމީހުން އިސްލާމްދީނުން މި ބަހަށް ހެއްލިގެން ބޭރުވެއްޖެ. ކޮންބައެއް؟ ޖުވާސާއު ކިޔޭ ރަށް ފިޔަވައި. ބަޙްރައިންގެ ޖުވާސާއު ކިޔޭ ހިސާބު ފިޔަވައި އެންމެން އިސްލާމްދީނު ދޫކޮށްލައިފި. ކީއްވެ؟ މުޙައްމަދުގެފާނަކީ ރަސޫލެއްނަމަ ކީއްވެ މަރު އަވަހާރަވާން؟ އެ ބަހަށް ހެއްލިގެން. وكانت أول قرية أقامت الجمعة. އެމީހުންނަކީ ފުރަތަމަ ހުކުރު ކުރެވުނު މީހުންނޭ އިސްލާމްދީނުން ބޭރުވުމަށްފަހު. ކޮންމެއަކަސް އެމީހުން ދެންމެ ބަޔާންކުރި މީހުން، ޖުވައިސާއުގެ މީހުން، އެމީހުން އަޅުމެން އެނގެނީ އިސްލާމްދީނުން ބޭރުވެގެން ނުދޭ. وقد حاصر المرتدين أهل الجويسة. އެއީ އެ ތަނަކީ އެއީ ޙިޞްނެކޭ، ކިއްލާއެކޭ، ޢަބްދު ބުނު ޤައިސް ކިޔޭ މީހެއް. ދެން މުރުތައްދު އެމީހުން ހެދި ގޮތަކީ އެތަން ޙިޞާރުކޮށްފި. وضيقوا عليهم. އެމީހުންނަށް އުނދަގޫ ކޮށްފި، އެމީހުން ބަނޑުހައި ހޫނުކަން ގަދަވެއްޖައުމަށް ދާނެ. އޭގެ މާނަޔަކީ އެމީހުންނަށް ނިކުމެވޭ ގޮތެއް ނެތް ކާބޯ އެއްޗެއް ހޯދާކަށް. فقال قائلهم، ދެން ބުނި މީހަކު ބުންޏޭ ޢަބްދުﷲ ބުނު ޙަޒްމް، ألا أبلغ أبي بكر رسولا. އެހެން އަބޫބަކުރުގެފާނަށް މީހަކު ފޮނުވަންވީ ނޫންތޯ ތިޔޮންމެންގެ ޙާލަތު ބަޔާންކޮށްދޭން. وفتيان المدينة أجمعين فهل لكم إلى قوم كرام. ތިޔަބައިމީހުންގެ ތެރެއިން އެއްވެސް ރަނގަޅު މީހެއް އެބަހުރިތޯއޭ، يقودهم في جويساء مخسرين كأن دماءهم في كل فج شعاع الشمس يغشى الناظرين. توكلنا على الرحمن إنا وجدنا النضر للمتقين. ކޮންމެސް ބޭފުޅެއް ދާށޭ އަބޫބަކުރުގެފާނު ތިޔޮންމެންގެ މި ޙާލަތު ބަޔާންކޮށްދޭ. ތިޔޮންމެ މިތިބީ ވަރަށް ދަތި ޙާލަތުގައޭ. އެއީ ކީއްވެ؟ އެ ރަށުގެ މީހުން، ބަޙްރައިނުގެ މީހުން ކިޔަނީ މި ދެމީހުން ޙިޞާރު ކުރި ވަށައިގެން. ދެމީހުންނަކަށް ނުނިކުމެވޭނެތަ ކާބޯ އެއްޗެއް ހޯދާކަށް. ކީއްވެ މީހުން ޙިޞާރު ކުރީ؟ އެމީހުން އިސްލާމްދީން ޤަބޫލު ކުރީމަ. ބާކީ އެންމެން މިހާރު އެތިބީ އިސްލާމްދީން ދޫކޮށްލާފަ. فقد قام فيهم رجل منهم يقال له جارود بن معلى ކިޔޭ މީހެއް ތެދުވިއޭ. يا معشر عبد القيس إني سائلكم عن أمر فأخبروني. ތިމަންނަ ދާނަމޭ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހުގެ އަރިހަށް ގޮސް ބަޔާންކޮށްދޭނަމޭ ތިވާހަކަ. ولا تجيبوني إن لم تعلموه. فقالوا سل. ދެން أخبروني إن علمتموه. ދެން އޭނާ ބުންޏޭ، إني سائلكم عن أمر. ތިމަންނަ ތިޔަބައިމީހުން ކިބައިން ސުވާލު ކުރާނަމޭ ކަމަކާ ބެހޭގޮތުން، އެނގެންޏާ ޚަބަރު ދޭށޭ. ولا تجيبوني إن لم تعلموه. ނޭނގެންޏާ ޚަބަރު ނުދޭއްޗޭ. ބަޔާންކުރެއްވި، أتعلمون أنه كان الله أنبياء قبل محمد. މުޙައްމަދުގެފާނުގެ ކުރީގަ ނަބީ ބޭކަލުން ވިތޯއޭ؟ މުޙައްމަދުގެފާނު ކުރިން ނަބީ ބޭކަލުން ވަޑައިގެންތޯއޭ؟ ބަޔާންކުރަނީ އާދޭހޭ ވަޑައިގަތޭ. أتعلمونه وترونه. އެބޭފުޅުން ދެކުނިންތޯއޭ ތިޔަބައިމީހުން؟ ނުވަތަ ޚަބަރުން އެނގުނީތޯއޭ؟ ކިހިނެއްހޭ ވީ؟ قال نعلمه، ތިޔޮންމެންނަށް އެނގެނީ ނުވެ ފެނޭ މޫސާގެފާނެއް، ޢީސާގެފާނެއް. فما فعلوا، ދެން ކިހިނެއްހޭ އެބޭފުޅުން ވީ؟ ماتوا، އެމީ ބޭފުޅުން ވެސް އަވަހާރަވީ. ދުނިޔެ ދޫކޮށްފަ ވަނީ އެ ބޭފުޅުން. فإن محمدا مات كما ماتوا، މުޙައްމަދުގެފާނު ވެސް އަވަހާރަވީ އެ ބޭފުޅުން އަވަހާރަވީ ފަދަ. ونحن أيضا نشهد أن لا إله إلا الله وأن محمدا رسول الله. ދެން އެހެންމަ ތިޔޮންމެން ހެކިވާނީ ﷲ އެއްކައުވަންތަކަމާ މުޙައްމަދުގެފާނު ރަސޫލު ކަމަށޭ. وأنت أفضلنا وسيدنا وثبت على إسلامه. އެގޮތުން އެމީހުންނަށް އޭނަ ހިތްވަރު ދެއްވި. ޖާރޫދު ބުނު މާލާ. އެމީހުން ބުންޏޭ ތިޔޭ ޖާރޫދު ބުނު މާލާ، މުއައްލާއެކޭ އެންމެ ރަނގަޅު މީހާ ތިޔޮންމެންގެ ތެރެ. وأرسل أبو بكر إلى البحرين العلاء بن الحضرمي. މި ޚަބަރު ލިބުމުން އަބޫބަކުރުގެފާނު ބަޙްރައިންގެ މީހުންގެ ގާތަށް ހަނގުރާމަ މި ފޮނުވީ ކާކު؟ ޢަލާ ބުނު ޙަޟްރަމީއޭ. އެއީ ކީއްވެ އެމީހުން ގާތަށް ފޮނުވީ؟ އެމީހުން ގާތަށް ފޮނުވި ސަބަބަކީ ކޮބާ؟ އެމީހުން އެތިބީ މިހާރު މުރުތައްދުވެފަ. އަނެއްކާ އެތާ ގައުމުގެ ބަޔަކު، ޖައުސާއެކޭ ބަޔަކު ހިސޯރުކޮށްގެން އެއުޅެނީ. وضم إليه ثمامة بن أثال ވެސް ވެރިއެއްގެ ގޮތުގަ ފޮނުއްވި ލަޝްކަރަށް. ދެން ކޮންމެއަކަސް ގާތްވި އެމީހުންގެ ލަޝްކަރާ އިސްލާމުންގެ ލަޝްކަރު. އެމީހުން މިހެދި ގޮތަކީ ފައިބަން ފަށައިފި، އެތަން ދޫކޮށްލާފަ ގޮއްސި. فبينما المسلمون في ليل إذ سمع العلاء أصواتا. ދެން މުސްލިމުން ރޭގަނޑު ކުރިއެއް ހުއްޓާ ޢަލާއުއަށް އަޑުތަކެއް އިވެން ފަށައިފި، އެ ވެރިޔާތައް. ދެން ބަޔާން ކޮށްފިއޭ، من رجل يكشف لنا خبر هؤلاء. ބަލާބަލާށޭ ގޮސް ބަހުރޭނުގެ މީހުން، އެމީހުންގެ އަޑަކީ ކޮން އަޑެއްތޯ؟ فقام رجل، ދެން މީހަކު ތެދުވެއްޖެ، فدخل فيهم. ދެން އެމީހުން ތެރެ ގޮއްސިއޭ، އެމީހުން ތިބީ ސުކާރާ، މަސްތު ހާލަތުގަ، މަސްތުވާ އެއްޗެއް ބޭނުންކޮށްގެން. އެހެން އަޑު ކިޔޭ ނުކިޔޭ ނޭނގޭނެތާ، އަޑުތަކެއް އަންނާނެތާ. لا يعقلون من الشيء، އެމީހުންނަށް ވާނުވާ ނޭނގިފައި ތިބީ. وركب العلاء من فوره، ދެން ލަޝްކަރާއެކު ވަޑައިގެން އެންމެން މަރާލެއްވި. وقل من هرب، ވަރަށް މަދު މީހެއް ސަލާމަތްވެގެން އެތަން ދޫކޮށްފަ ދިޔައީ. އެހެންވީމަ މީ ބަހްރައިންގެ ހަނގުރާމަޔާ ބެހޭގޮތުން. އެއަށްފަހު މި އަންނަނީ ސަލާސިލް ހަނގުރާމައެއް. ޚާލިދު ބުނު ވަލީދު ކޮންތާކަށް ފޮނުއްވި؟ އިރާގަށް. كتب أبو بكر، އަބޫބަކުރުގެފާނު ސިޓީކޮޅެއް ލިޔުއްވި ޚާލިދު ބުނު ވަލީދަށް. أن يسير إلى العراق، މިހާރު ޚާލިދު ބުނު ވަލީދޭ އިރާގަށް ދާށޭ. فمضى خالد إلى العراق، އިރާގަށް ޚާލިދު ބުނު ވަލީދު ވެރިއެއްގެ ގޮތުގަ ވަޑައިގެންފި. وكان هرمز، ހުރުމުޒޭ ކިޔޭ މީހެކޭ ހުރީ. އަޅުމެން އަޑުއިވޭނެ ހުރުމުޒް ކަނޑުއޮޅި. ހުރުމުޒޭ ކިޔޭ މީހެކޭ ހުރީ، އޭނާ ވަނީ މުސްލިމުންނާ އިދިކޮޅަށް ހަނގުރާމަ ކުރަން ވަރަށް ގިނަ ބަޔަކު އެއްކޮށްފައި. وقدم خالد بمن معه، ޚާލިދު ބުނު ވަލީދު އެމީހުންނާ ކައިރިއަށް ޖެހުނެ. تجاه الفرس، އެއީ ފާރިސީންނޭ، އީރާނު އެން. في كاظمة، ކާޒިމާ ކިޔޭ ހިސާބެއް އެއީ ކުވައިތުގެ ހިސާބެއް މިހާރު. فترجل خالد فتقدم إلى هرمز، ހުރުމުޒާ އެމީހުންގެ ލަޝްކަރާ ގާތްވެ ވަޑައިގެންނެ. واختلفوا رطبين واحتضنه خالد وجاءت حامية هرمز حتى لا يقتله خالد فحمل عليهم قيقاع بن عمرو فأنامهم وانهزم أهل فارس وركب المسلمون أكتافهم إلى الليل. މި ހަނގުރާމާގަ ހުރުމުޒް، އެމީހުންގެ ވެރިޔަކީ ހުރުމުޒް، އެމީހުންގެ މައްޗަށް މުސްލިމުންނަށް ކާމިޔާބު ލިބުނު. އަދި މުސްލިމުން، ركب المسلمون أكتافهم إلى الليل واستحوذ المسلمون على أمتعتهم وسلاحهم، އެމީހުންގެ މުދާތަކާ ކަނޑިތަކުގެ މައްޗަށް މުސްލިމުން ވެރިވި. މީ ސަލާސިލް ހަނގުރާމަ. އެއަށްފަހު މިއަންނަނީ ޝާމުގެ ހަނގުރާމަ. އެއަށްފަހު މިއަންނަނީ ޝާމުގެ ހަނގުރާމަ. لما فرغ الصديق من أمر جزيرة العرب بسط يمينه إلى العراق. لما فرغ الصديق من أمر جزيرة العرب، ޢަރަބީންގެ ކަންތައްތައް ނިމިވަޑައިގަތުމުން އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހު ދެން އިސްވެ ވަޑައިގެންނެވީ އިރާގުގެ ކަނާތްފަޅިއަށޭ. އެ ޝާމު އެން. فبعث إليها خالد بن الوليد. އެތަނަށް ފޮނުއްވީ ޚާލިދު ބުނު ވަލީދޭ. وكتب إلى عمرو بن العاص، ސިޓީފުޅެއް ފޮނުއްވި. قد أحببت أبا عبد الله أن أفرغ لما هو خير لك في حياتك ومعادك منه إلا أن يكون الذي أنت فيه أحب إليك. އޭ ޢަމްރު ބުނު ޢާޞޭ، ކަލޭފާނަކީ ވަރަށް ލޯބި ކުރައްވާ ބޭފުޅެކޭ، ތިމަން ކަލޭފާނުގެ އަރިހުގަ، أبا عبد الله أن أفرغك لما هو خير لك في حياتك ومعادك منه إلا أن يكون الذي أنت فيه أحب إليك. فكتب إلى عمرو بن العاص: إني سهم من سهام الإسلام وأنت عبد الله الرامي بها الجامع لها فانظر أشدها وأخشعها فارم بي فيها. އަދި ކޮންމެއަކަސް މި ސިޓީކޮޅު ޢަމްރު ބުނު ޢާޞަށް މި ފޮނުއްވީ، މި ބަޔާންކުރަނީ ކަލޭފާނު ދެކެ ވަރަށް ލޯބިވޭ. أنا أفرغك لما هو خير لك في حياتك. އެހެނަސް ކަލޭފާނަށް މިހާރު އެއަށްވުރެ ވަރަށް ރަނގަޅު ކަމަކަށޭ މިހާރު ފުރުޞަތު މި ދެއްވަނީ. އެއީ ކަލޭފާނަށް އެންމެ ރަނގަޅު ގޮތެއް. إلا أن يكون الذي أنت فيه أحب إليك. فكتب إلى عمرو بن العاص، إليه عمرو بن العاص: إني سهم من سهام الإسلام وأنت عبد الله الرامي بها والجامع لها فانظر أشدها وأخشعها فارم بي فيها. عند ذلك بدأ أبو بكر بعقد العلويات أمراء وهم كما يأتي. އެގޮތުން ވެރިންތަކެއް އަބޫބަކުރުގެފާނު އައްޔަން ކުރެއްވި. އެގޮތުން ޔަޒީދު ބުނު އަބީ ސުފިޔާނު ދިމިޝްޤަށް ލެއްވި. ޔަޒީދު ބުނު އަބީ ސުފިޔާނު. އަބީ ޢުބައިދަ ބުނު ޖައްރާޙް ލެއްވީ ޙިމްޞަށޭ. ޙިމްޞުގެ ވެރިއެއްގެ ގޮތު، وجعله حمص. ޢަމްރު ބުނު ޢާޞް ފޮނުއްވީ ކޮންތާކަށް؟ ފަލަސްޠީނަށޭ. ثم أرسل مددا، ދެން އިތުރަށް މަދަދެއް ގޮތުގަ ޔަޒީދު ބުނު އަބީ ސުފްޔާނު ޝުރަހިޖީލް ބުނު ޙަސަނާ ފޮނުއްވިއޭ. އަދި ޢިކްރިމާ ބުނު އަބީ ޖަހުލުވެސް ފޮނުއްވިއޭ. وممن شارك في غارة يرموك من كبار الصحابة، ޔަރުމޫކު ހަނގުރާމަ، އެމަ މީ ޝާމާ ދިމައިން މިކުރެވުނު ހަނގުރާމައެއް ބަޔާން މިކުރެވުނު. އެމަ މައިގަނޑުކޮށް މި ފޮނުއްވީ ޢިރާޤުގެ ކަނާތްފަޅިން ޚާލިދު ބުނު ވަލީދެއް. އެންނު. ދެން ވެރިންތަކެއް މި އައްޔަންކޮށް ޔަޒީދު ބުނު އަބީ ސުފްޔާން ދިމިޝްޤަށް، އަބީ ޢުބައިދަ ބުނު ޖައްރާޙް ޙިމްޞަށް، އަދި ފަލަސްޠީނަށް ޢަމްރު ބުނު ޢާޞެއް. ދެން އެއަށްފަހު މި އަންނަނީ ޔަރުމޫކު ހަނގުރާމަ. އެގޮތުން އަބީ ޢުބައިދަ ބުނު ޖައްރާޙް ބައިވެރިވަޑައިގެން ބޭފުޅުން، ޞަޙާބީ ބޭފުޅުން ތެރޭ. އަބީ ޢުބައިދަ ބުނު ޖައްރާޙާ، ޒުބައިރު ބުނު ޢައްވާމާ، ޢަބްދުﷲ ބުނު މަސްޢޫދާ، އަބީ ދަރުދާޔާ، އަބީ ހުރައިރަތާ، ޢަމްރު ބުނު ޢާޞާ، ޝުރަހިބީލް ބުނު ޙަސަނާޔާ، ޔަޒީދު ބުނު އަބީ ސުފްޔާނާ، ޢިކްރިމާ ބުނު އަބީ ޖަހްލާ، އަބީ ސުފްޔާން ބުނު ޙަރުބޭ. ކިހިނެއްތޯ ޔަރުމޫކު ހަނގުރާމައިގަ ވެގެންދިޔައީ؟ كان عدد جيش المسلمين 27,000. 27,000. މުސްލިމުންގެ ލަޝްކަރު އަދަދު ކިޔާވަރެއް؟ 27,000، 27,000. ނަޞާރާއިންނާ ކުރެވުނު ހަނގުރާމަ ދޯ؟ އެމީހުންގެ އަދަދަކީ ކިޔާވަރެއް؟ 120,000. وأرسل الأمراء إلى أبي بكر يعلمونه بما وقع من الأمر العظيم. ދެން ވެރިން އަބީބަކުރުގެފާނަށް ބަޔާންކޮށްފި މީ ވަރަށް ބޮޑު ކަމެކޭ. އިތުރަށް އެބަ ބޭނުންވޭ ލަޝްކަރަށް މީހުން. ކިހިނެއްހޭ 127,000 ތިޔޮން މިތިބީ. 120,000ގެ ބޮޑު ލަޝްކަރެކޭ މިއޮތީ. فكتب إليهم أن اجتمعوا وكونوا جندا واحدا. ދެން އަބޫބަކުރުގެފާނު އެބޭފުޅުންނަށް ލެއްވިއޭ، ލިޔުއްވިއޭ ސިޓީއެއް. ވާށޭ އެއް ޖަމާޢަތަކަށް. فأنتم أنصار الله، ތީ ﷲ ގެ އަންޞާރު. والله ينصر من ينصر، ﷲ ނަޞްރުވެރި ވެއްޖެ މީހަކަށް ނަޞްރު ދެއްވާނެ. ނިކަމެތި ކުރެއްވި، ويخذل من يكفر، ކާފިރު މީހުން ނިކަމެތި ކުރައްވާނެ. ولن يؤتى مثلكم عن قلة، މަދު ބަޔަކަށް، މަދު ބައެއްގެ ގޮތުގަ ވީތީ ޖެހިލުން ނުވާށޭ. ولكن من تلقاء الذنوب، ތިޔަބައިމީހުން މަދުވެގެން ވަކި ދެރައެއް ނުވާނެ، އެހެންނަމަވެސް ދެރަވާނެ ذުނޫބުގެ ސަބަބުން، ފާފައިގެ ސަބަބުން. فاحترسوا منها. ثم قال أبي بكر والله لأشغلن النصارى عن وسواس الشيطان بخالد بن الوليد. ﷲ ގަންދީ ބުނަމޭ ޝައިޠާނާގެ ވަސްވާސް ޚާލިދު ބުން ވަލީދުގެ ބޮލަށް ނަޞާރާ ވައްދަނީ. وبعث إليهم العراق ليقدموا إلى الشام. އަދި އެކަލޭގެފާނު ޢިރާޤަށް ފޮނުއްވިއޭ، އެއަށްފަހު ޝާމަށް ފޮނުއްވިއޭ. وإن وصل إلى الشام فهو الأمير على الجميع. ޝާމަށް ވާޞިލް ވެއްޖެނަމަ ޚާލިދު ބުން ވަލީދަކީ މުޅި އެންމެންގެ ވެރިޔާއޭ. فاستناب خالد المثنى بن الحارث. ދެން ޢިރާޤުގެ ވެރިޔަކަށް ޚާލިދު ހަމަޖެއްސީ މުސައްނާ ބުނު ޙާރިސެއް. އެއަށްފަހު ޚާލިދު ވަޑައިގަތީ ޝާމަށޭ. مسرعا، ވަރަށް ބާރަށް ވަޑައިގެންނެވި، في 9000، 9500 ލަޝްކަރާއެކު. وسلك طرقا لم يسلكها أحد، އެހެން މަގެކޭ އިޚްތިޔާރު ކުރެއްވި. قبله اختصارا للطريق، ކީއްވެ؟ އެއޮތް ދިގު މަގު ކުރުކޮށްލުމަށްޓަކައި. فاستجاز البراري والقفاز وقطع الأودية وأخذ معه دليلا وهو نافع بن عمرو الطائي ކިޔާ މީހަކު މަގުދައްކާ މީހެއް ގޮތުގައި. وكانت أرضهم معطشة، އެ ބިމަކީ ވަރަށް ފެންމަދު ބިމެކޭ. فلما فقدوا الماء، ފެން މަދުވެއްޖެ، نهر الإبل، ޖަމަލުތައް ކަތިލައިފި، ނަހަރު ކޮށްފި. وسقوا من أجوافها للخيل، އޭގެ ބަނޑުގެ ތެރޭގަވާ ފެނޭ ބުއި، ހިއްޕެވި. ووصل في خمسة أيام، ފަސް ދުވަސް ތެރޭގަ ވާޞިލް ވެއްޖެ ޝާމަށް. وكان قد قال له أحد الأعراب، ދެން قيل مسير إن كنت أصبحت عند الشجرة الفلانية في يوم كذا ونجوت أنت ومن معك وإن لم تدركها هلكت. މިވެނި ދުވަހެއްގަ ވާޞިލް ނުވެއްޖެ ތިޔަބައިމީހުން އެންމެ މަރުވެގެންނޭ ދާނީ. އެމަ ވަރަށް އަވަހަށޭ ދާނީ، ފެން މަދޭ. އެމަ ވަރަށް އަވަހަށް ގޮސް އެ ވާޞިލްވާންޖެހޭ. فأصبح عندما قال عند الصباح يحمل القوم الصراع فصارت مثلا. وخرج رجل من النصارى العرب يجس أمر الصحابة فقال وجدت قوما رهبانا بالليل فرسانا بالنهار. ނަޞާރާގެ މީހަކު ނިކުމެ ބުންޏޭ، ތިޔަބައިމީހުން ވީ ހެނދުނުގަ ފުރުސާނުން ކަމުގައި، އަސްދުއްވާ މީހުން ކަމުގައި، ރޭގަނޑުގަ އަޅުކަން ކުރާ މީހުން ކަމުގައި. والله لو سرق فيهم ابن ملكهم لقطعوه أو زنى لرجموه. ތިޔަބައިމީހުންގެ ވެރި މީހާގެ ދަރިޔާ ވައްކަން ކުރިޔަސް އަތް ކަނޑާނެ މުސްލިމު. އަދި ޒިނޭ ކޮށްފަ ރަޖަމް ކުރާނެ. فقال له قائد الروم والله لئن كنت صادقا لبطن الأرض خير من ظهرها. ރޫމީންގެ ބޮޑަން މި ވާހަކަ އިވުމުން ބުންޏޭ ތީ ތެދެއް ނަމަ، ތިމަންމެންނަށް ބިންމަތީ ތިބުމަށްވުރެ އެންމެ ރަނގަޅު ގޮތެއް މިހާރު ކޮންތާކު ބިމުގެ އަޑިއަށް ގޮސް ފަސްއަޅަން ފޮރުވުމޭ ދޭ. މަރުވުމޭ އެންމެ ރަނގަޅީ. ولما أقبل خالد من العراق لقيه رجل من أصحاب فقال له ما أكثر الروم وأقل المسلمون. ދެން އެ މަގުމަތީގަ ބައްދަލުވި މީހަކާ، ނަޞާރާގެ ޢަރަބި މީހަކާ ބަޔާންކުރެއްވިއޭ ހާދަ ރޫމީން ވަރަށް ގިނައޭ އަދަދު. ރޫމީން ނަޞާރާ ވަރަށް ގިނަ އަދަދު، ވަރަށް މަދޭ ތިޔަބައިމީހުން ޚާލިދޭ. ކީކޭ ޚާލިދު ބުނީ؟ ރޫމީން ويلك أتخوفني بالروم. އެބޭފުޅާ މި ޖަވާބު ދެނީ ތިމަން ބިރުގަންނަވަނީތޯއޭ ރޫމީންގެ ވާހަކަ ބަޔާންކޮށްގެން، އަދަދު ގިނަކޮށްގެން. إنما تكثر الجنود بالنصر وتقل بالخذلان لا بعدد الرجال. ނަޞްރުވެރިވުން ވަނީ މީހުންގެ އަދަދާ މަދުވުމުގެ މައްޗަކަށް ނޫނޭ. والله لوددت أن أشقر برا من وجهه وأنهم أضعاف العدد. وطلب ماهان قائد الروم أن يقابل خالد بن الوليد فخرج إليه خالد فقال ماهان، މާހާނު އޭ ރޫމީންގެ ވެރިޔާއެކޭ. އޭނާގެ ނަމަކީ ކޮބާ؟ މާހާނޭ. ދޯ؟ ހާމާނެއް ނޫން، މާހާނު. ހާމާނުގެ އިދިކޮޅު މާހާނު. إنه قد علمنا، އޭނާ ބުންޏޭ، إنه قد علمنا أن الذي أخرجكم من بلادكم الجهد والجوع. ތިމަންމެންނަށް އެނގޭ ތިޔަބައިމީހުން ނިކުތީ ވަރަށް ހިތްވަރާ ބަނޑުހައި ހޫނުގަ ކަމުގަކަން. فهلموا إلي أعط كل رجل منكم 10 دينار وكسوة وطعاما. ތިމަންމެން ދޭނަމޭ ކޮންމެ މީހަކަށް 10 ދީނާރު. އަދި ކާއެއްޗިއްސާ އުނު އޮރިޔާން އަވަހަށް ރަށަށް ދާށޭ. މަދީނާއަށް ދާށޭ އަވަހަށް. ތިމަންމެން ހަނގުރާމަ ނުކުރާތި، އަހަރުމެން އެހީތެރިވެ ދީފާނަމޭ، ތީ ވަރަށް ބަނޑުހައި ހޫނު ބައެއް ނޫންތޯއޭ. فإذا كان العام المقبل بعثنا لكم بمثلها. އަނެއް އަހަރުވެސް އެގޮތަށް ތިމަންމެން ފޮނުވާނަމޭ ކާއެއްޗިއްސާ ބޯއެއްޗިއްސާ. ކީކޭ ޚާލިދު ބިން ވަލީދު ބަޔާން ކުރީ؟ فقال خالد، ޚާލިދު އެޔަށް ޖަވާބު ދެއްވަމުން ބަޔާން ކުރީ، إنه لم يخرجنا من بلادنا ما ذكر. ތިމަންމެން މި ރަށުން ނިކުތީ ތިކަމަށްޓަކައެއް ނޫނޭ، ކާއެއްޗިއްސާ ބޯއެއްޗިއްސާ އަންނައުނު ހޯދާކަށް ނޫނޭ. غير أنه قوم نشرب الدماء، أنا قوم نشرب الدماء وأنه بلغنا أن لا دم أطيب من دم الروم فجئنا لذلك. ތިމަންމެންނަކީ ލޭބޯ ބައެކޭ. ރޫމީންގެ ލޭ މިހާރު އެންމެ ބޯހިތްވަނީ. ثم تفارقنا وتنازل الأبطال. ދެން ހަނގުރާމަ ފެށިއްޖެ. وقامت الحرب على ساق وأقبلت الروم رافعة صلبانها. ރޫމީން އެމީހުންގެ ޞަލީބުތައް ވަނީ އުފުލާފައި. ولهم أصوات مزعجة كالرعد. އެމީހުން ދިޔައީ ހޮނުގުގުރި ފަދަ އަޑަކުން ކޮންމެސް އެއްޗެއް ކިޔަމުން. والقساوة والبطالة تهللهم على القتال. އެމީހުން ދިޔައީ ހަނގުރާމަ މީހުންގެ އަނބާއި ގޮތަށް ހިތް ޖައްސަމުން. وهم في عدد وعدة لم ير مثلها وهلم ثوار الروم حملة رجل واحد فانكشف الروم وفروا وانتهت المعركة بنصر ساحق المسلمين. އެހެނަސް ކާމިޔާބު އެންމެ ފަހުން ﷲ ދެއްވީ ތަބާރަކަ ވަތަޢާލާ ދޭ މުސްލިމުންނަށޭ. ރޫމީން ބިރުން ފިލަން ދުވީ. ޢިކްރިމާ ބުނު އަބީ ޖަހްލު އެދުވަހު ތެދުވެ ބަޔާންކުރޭ ތެދުވެވަޑައި فقال قاتلت رسول الله في مواطن أفر منك اليوم ثم نادى من يبايع على الموت. ޢިކްރިމާ ބުނު އަބީ ޖަހްލު އަޅުމެންނަށް އަބީބަކުރުގެފާނު އަބީ ޖަހުލުގެ ދަރިފުޅު ދަރިކަލުން. ވަރަށް ބޮޑު ޢަދާވާތްތެރިން. އެހެނަސް ފަހުން އަޅުގަނޑު ހިތުން މައްކާ ފަތަޙައިގަ ނުވަތަ އޭގެ ފަހުން އިސްލާމް. ބަޔާންކުރައްވަނީ ތިމަންމެން ނަބީ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އިދިކޮޅަށް ހަނގުރާމަ ކުރީ. މުޙައްމަދުގެފާނާ އިދިކޮޅަށް ހަނގުރާމަ ކުރެއްވި. في مواطن وأفر منك اليوم. އެމަ މިއަދު ތިމަންމެން ބިރުން ފިލާކަށް ނުދާނަމޭ. ކާކު ކޮންބައެއްތޯ ޢިކްރިމާ ބުނު އަބީ ޖަހުލު ބަޔާންކުރަނީ، ކޮންބައެއްތޯ އެ މަރަށް ބައިޢަތު ހިފާނެ. فبايع عمه الحارث بن هشام ހިއްޕެވިއޭ ބައިޢަތު. އެކަލޭގެފާނުގެ ބޮޑުބޭފުޅު. ޟިރާރު ބުނު އަޒްރަޢު ވެސް ހިއްޕެވިއޭ. ومعهما 400 من فرسان المسلمين. އަދި 400 އަސްވާރުން ވެސް ހިއްޕެވިއޭ. وقاتلوا قتالا مريعا. ވަރަށް ވަރުގަދައިން އެ ބޭފުޅުން ޖޯޝުގަ ބަޠަލުންގެ ގޮތުގަ ހަނގުރާމަ ކުރެއްވިއޭ. އޭތެރެއިން ގިނަ ބޭފުޅުން ޝަހީދުވެގެން ދިޔައޭ. وقد ذكر المؤرخون، މުއައްރިޚުން ބަޔާން ކުރެއްވި أنهم لما صرعوا استسقوا الماء. އަޅުމެން އެނގޭނެ ވަރަށް މަޝްހޫރު ހާދިސާއެއް މީ. އެއްބޭފުޅަކު ކައިރިން އަންނާނެ ފެންދޭ. އެކަން ބަޔާން ކުރައްވާނެ، فصار كل واحد يؤثر أخاه. ބުނާނެ އަނެކަކަށް ދާށޭ ފެންދޭ. އަނެކަކު ބޭފުޅާ ކައިރިއަށް ދާއިރު ބުނާނެ އަނެއް ބޭފުޅާ ކައިރިއަށް ދާށޭ. އަމިއްލަ ނަފްސަށްވުރެ އެ ބޭފުޅުން ނަފްސު އިސްކުރެވި. އެ ހުރިހާ ބޭފުޅުން އަވަހާރަވިއޭ، ފެންފޮދެއް ހިއްޕޭ ގޮތެއް ނުވިއޭ. ވާހަކަ އަމިއްލަ ނަފްސަށްވުރެ އަނެކަކު އިސްކުރެވި ދޯ؟ އަނެއް ބޭފުޅާ އިސްކުރެވި. وأخذ المسلمون كنيسة ޔޫހިނާގެ ކަނީސާ މުސްލިމުން އަތްދަށު ކުރިއޭ މި ހަނގުރާމަ. فقسموها نصفين، ދެބަޔަށް ބަހާލިއޭ. އެއްބަޔަށް ހެދީ މިސްކިތެކޭ ޔޫހިނާގެ ކަނީސާ. އަނެއްބަޔަކީ ކަނީސާއޭ. މިއަދު ކިޔަނީ ޖާމިޢު ދިމިޝްޤޭ ތަން. އެހެންވީމަ މީ ޚުލާޞާކޮށް އަޅުމެންނަށް މި ފޮތުން މި އާދެވުނު އަބޫބަކުރުގެފާނު ސީރަތު. ދެން އަނެއްދުވަހު ފަށާނީ ދެވަނަ ޚަލީފާ ޢުމަރު ބުނު ޚައްޠާބުގެ ސީރަތާ ބެހޭގޮތުން. އަދި އަޅުގަނޑު ހިތުން މިއަދު މި ހިސާބަށް. هذا والله أعلم. صلى نبينا محمد وعلى آله وصحبه أجمعين.